আল্লায় সাইয়্যিদে মুফতি আজিজুল হক রহমতুল্লাহি আলাইহির মাধ্যমে কিয়ামত ফইজ্জন্তল্লাই শুধু পটিয়াবাসীল্লাই নয়, পুরা চট্টগ্রাম নয়, সমগ্র বিশ্বল্লাই এক্কান দ্বীনি মরকজ জমিরিয়া নামক, কাসেমুল উলুম নামক হাজি সাব হুজুর রহমতুল্লাহি আলাইহির আমলত আইয়েরে আন্তর্জাতিক জামিয়া হিসাবে রূপান্তরিত অই তামাম পৃথিবীর মইধ্যে কোরআন ও সুন্নার সহি আলো ফোঁছাইবো। আল্লায় ইয়ান চাইয়ে, তৎকালীন সমস্ত বেগ্গুনে বিরোধিতা গরিয়েরও এই জামিয়ারে উৎখাত গরিত ফাইজ্জে না? چراغے را که ایزد برفروزد، چراغے را که ایزد برفروزد، کسی کش تف زند ریشش بسوزد. اگر فردوس بر روی زمین است، همین است و همین است و همین است. এন ভাবে হামলা চলাদ্দে, চতুর্মুখী। মাদ্রাসাত ভবন, এডে ফাক্কা হনো ঘর ন আছিল তৎকালীন। টইনর, বেড়ার, ছনর ছানির, ইন জ্বলাই দিয়ে। এন ভাবে ফাত্তর মারেদ্দে। পরিশেষে এই জামিয়া ইসলামিয়া পটিয়ার সদরুল মুদাররিসিন, সর্বপ্রথম কিতাব বিভাগীয় উস্তাজ হযরত ইমাম সাব হুজুর রহমতুল্লাহি আলাই এই পটিয়াবাসীর হাছে হাত জোড় গরি হইয়্যে দে, ও ভাই, আর কি বাকি আছে? এভাবে এদুক্কুন ছাত্ররে রক্তাক্ত গইল্যা, এদুক্কুন মুহাদ্দিসরে রক্তাক্ত গইল্যা, আল্লাহর ওয়াস্তে তোঁয়ারা হামলা বন্ধ গরো। এই জালেম অলে ইমাম সাব হুজুরর সেই হতা ন রাহে। ইমাম সাব হুজুরর উঅরে এন ভাবে ফাত্তর নিক্ষেপ গইজ্জে দে, হুজুরর চোখ উগ্গা নষ্ট অই গিয়ে, হুজুরর সমস্ত শরীর রক্তাক্ত অই গিয়ে। তারফরে আইস্যে পুলিশ। পুলিশ আইয়েরে এত চেষ্টা গইজ্জে দে, হামলা বন্ধ নঅর। এমনকি পুলিশর একজন দারোগা ফাত্তর হাইয়েরে রক্তাক্ত অই গিয়ে। ফরদি যেত্তে গুলি আরম্ভ গইজ্জে, এডে জাগাত মইধ্যে একজন মরি গিয়ে। ইতারার জাগাত মইধ্যে একজন, ন মাতর, নাকি শহীদ অইয়্যে দে? আঁরার দেশত তো হাউয়া মইল্লেও শহীদ। আটাজারি মসজিদত হামলা গইত্তো গিয়ে দে, এডে একজন বলে মরি গিয়ে দে, ইতার নাম বলে শহীদ। জাগাত একজন মারা গিয়ে, ইয়ার ফরে হামলা বন্ধ। বেগ্গুন ফেরেশান। মুফতি সাব হুজুর রহমতুল্লাহ আলাই তৎকালীন আছিল দে নোয়াখালীর সফরত, এই টাইমর মইধ্যে মুফতি সাব হুজুর রহমতুল্লাহ আলাই ন আছিল। সফরত্তুন ইতারা আনিয়েরে বারাই দিয়ে। চট্টগ্রামর হাজি শফি, যিবা এক সময় শফি গুন্ডা আছিল, মুফতি হুজুর রহমতুল্লাহ আলাইর আতত আত দিয়েরে ইবা হাজি শফিয়ে পরিণত অইয়্যে। তারা এক্কেবারে বডিগার্ডর মতো অইয়েরে মুফতি সাব হুজুর রহমতুল্লাহ আলাইরে মাদ্রাসাত আইন্যে। আনিয়েরে সমস্ত উস্তাদ ছাত্র বেগ্গুন ফেরেশান। ইতারা হদ্দে, আজিয়া মুফতি সাব হুজুরর ঘটনা বুঝাইয়্যুম, আঁরারে নির্যাতন গইজ্জে দে ইন বুঝাইয়্যুম, বৈঠক গরা ফইল্লে গইজ্জুম, থানাত যা ফইল্লে যাইয়্যুম, নেতা অলরে দঅত দিয়া ফইল্লে দিয়্যুম, আজিয়া হাইন্দুম দে হাইন্দুম হুজুরর সামনে, হুজুরও আজিয়া কেনগরি হাঁদে ইয়ান আঁরা চাইয়্যুম। কিন্তু ঘটনা দেহা যাদ্দে তার বিপরীত। মুফতি সাব হুজুর রহমতুল্লাহ আলাই আইয়েরে রুমর সামনে এক্কান চেয়ার লইয়েরে বইস্যে। হনিকিয়ে সাহস ন গরের হইবল্লাই। তৎকালীন নায়েবে মুহতামিম হযরত মাওলানা উবাইদুর রহমান সাব রহমতুল্লাহি আলাই, তেঁই আস্তে আস্তে বর্ণনা দের। হুজুর ফইলা এভাবে হামলা গইজ্জে, এভাবে ফাত্তর মাইজ্জে, ইমাম সাব হুজুররে রক্তাক্ত গরি ফেলাইয়্যে, ইন বেগ্গিন হঅর। তো আঁই অইলে কি হইয়্যুম? শামসুল হক চৌধুরীরে উগ্গা কল দঅ। ও নামি মানুষ অদ্দে দামি মানুষর পার্থক্য চাই অইয়া। এই নামি মানুষ, দামি মানুষ, নামি মানুষ অদ্দে দামি মানুষ ইয়ত্তু চিনি লঅ। আঁই অইলে হইয়্যুম দে, কি? এমপি সাবরে কল দঅ, বিচার অওয়া ফরিবো, থানাত যঅ, ডিজি গরো, জিডি গরো, যা গরা ফরে গরো, এইল্লা হামলা ইন বরদাস্ত গরা যাইতো ন। এইল্লা হইবো নে ন হইবো? মুফতি সাব হুজুর রহমতুল্লাহ আলাই কি হইয়্যে? হদ্দে হামলা গইজ্জে তো, ইয়ান বউত হম অইয়্যে। চাইয়্যো নে? ইন এক্কেবারে হনো ডইল্যা বুঝা ন যায় দেইল্যা। এক্কা সান্ত্বনা দিবো, তোঁয়ারে কেনে মারিল দিয়া, ইন্দি তো রক্তাক্ত গরি ফেলাইয়্যে, হাজার হাজার তফসিরর কিতাব, হাদিসর কিতাব। আবার রেল আইয়্যে দে এক্কা জাগান গিয়া গরি দন। লা ইলাহা ইল্লাল্লাহ। ও কাগজ।